హలో అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మా ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇవాళ మనం ఈ వీడియోలో దగ్గు, జలుబు, గొంతు నొప్పి తగ్గించేందుకు చాలా ఎఫెక్టివ్‌గా పనిచేసే ఒక కషాయం చూద్దామండి. ఈ కషాయం మన ఇంట్లో ఉన్న కిచెన్‌లో ఉన్న సామాన్లతో చేసేసుకోవచ్చు. ఈజీగా ఉంటుంది. దీనికి ఫస్ట్ దాల్చిన చెక్క, అలానే మిరియాలు, వెల్లుల్లి, అల్లం చిన్న ముక్క అండి. అలానే 4 లవంగాలు, సొంటి పొడి, పసుపు, అలాగే బెల్లం. ఇవన్నీ తీసుకొని రెడీగా ఉంచుకోండి. తర్వాత స్టవ్ మీద ఒక గిన్నె పెట్టుకొని 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకొని మనం రెడీ పెట్టుకున్న ఇంగ్రీడియంట్స్ అన్ని దీంట్లో వేసుకొని కలపండి. ఇది కాసేపు మరిగించాలండి. గ్లాసెస్ వాటర్ వేసాం కదండి, అది 1 గ్లాస్కి వచ్చేంత వరకు మరిగించుకోండి. ఇది గోరువెచ్చగానే తాగాలండి. అండ్ తాగే ముందు కొంచెం తేనె కలుపుకోవచ్చు.